103వ అధ్యాయము 8వ వచనం. యెహోవా దయా దాక్షిణ్య పూర్ణుడు దీర్ఘశాంతుడు కృపా సమృద్ధి గలవాడు. చాలు. పరిశుద్ధ గ్రంథములో నుండి యెహోవా దయా దాక్షిణ్య పూర్ణుడు దీర్ఘశాంతుడు కృపా దేవుడు అయిన ప్రేమమయుడు, జాలిమయుడు, కరుణామయుడు, దయామయుడు, రాజులకు రాజు, ప్రభులకు ప్రభు యేసుక్రీస్తు ప్రేమామూర్తి అయిన జాలి కలిగిన దేవుడైన ఆయన మనలందరినీ ప్రేమించే దేవుడైన శాశ్వతమైన ప్రేమ కలిగిన దేవుడైన. చూడండి ఇక్కడ ఏమంటున్నాడు? యేసు ప్రభు వారు యెహోవా దయా దాక్షిణ్య పూర్ణుడైన ఆయన దయ, ఆయన నిత్యము మన మీద ఉంటుందంట. ఆయన జాలి కలిగిన దేవుడైన